ఉదయం లేచిన వెంటనే విపరీతంగా తుమ్ములు రావడానికి కారణము అలర్జిక్ రినైటిస్ అయి ఉండొచ్చండి. అలర్జిక్ రినైటిస్, అలర్జీ అనేది ఒక కామన్ వర్డ్. ఇప్పుడు అది ముక్కుని ఇన్వాల్వ్ చేస్తే అలర్జిక్ రినైటిస్ అంటాము. ఒక లంగ్స్ ఇన్వాల్వ్ చేస్తే దాన్ని అలర్జిక్ ఆస్తమా అని అంటాం. కళ్ళను అట్లాంటి ఇన్వాల్వ్ చేస్తే అలర్జిక్ కంజక్టివైటిస్ అంటారు. స్కిన్ ఇన్వాల్వ్ చేస్తే దాన్ని అలర్జిక్ డెర్మటైటిస్ అంటారు. సో అలర్జీ అనేది కామన్ వర్డ్ యూస్డ్ ఫర్ హైపర్ సెన్సిటివిటీ. అంటే ఏదన్నా మన బాడీలో ఫారిన్ బాడీ ఏదన్నా మన లోపలికి ఎంటర్ అయినప్పుడు దానికి వచ్చే రియాక్షను ఒక మామూలు పర్సన్స్కి ఒక 2 to 10% ఉంటే వీళ్ళకు 100%, 200% ఉండడం జరుగుతుంది. అంటే హైపర్ రియాక్షన్. ఇట్స్ కాల్డ్ హైపర్ రియాక్షన్ టు సమ్ ఫారిన్ సబ్స్టాన్స్. ఇది ఎక్కడి నుంచి ఎంట్రీ పాయింట్ ఉంది అంటే ముక్కులోంచి ఎంట్రీ పాయింట్ ఉందా, కళ్ళ ద్వారా ఎంట్రీ పాయింట్ ఉందా, లేదంటే శ్వాసనాళాల్లో చేరుతుందా, ఆర్ స్కిన్ ద్వారా ఎంట్రీ పాయింట్ ఉందా, దాన్ని బట్టి వేరియస్ మేనిఫెస్టేషన్స్ ఆఫ్ అలర్జీని మనం చూడొచ్చు. స్కిన్ ఈజ్ ద ఎంట్రీ పాయింట్ అనుకుంటే అలర్జిక్ డెర్మటైటిస్ వస్తుంది. ఆ లంగ్స్ ఊపిరితిత్తుల్లో అప్పర్ ఎయిర్వేలు ఇన్వాల్వ్ అయితే అలర్జిక్ రినైటిస్, లోయర్ ఎయిర్వే ఇన్వాల్వ్ అయితే అలర్జిక్ ఆస్తమా, ఐస్ అయితే అలర్జిక్ కంజక్టివైటిస్. సో బేసికలీ ద రీజన్ బిహైండ్ ఈజ్ హైపర్ సెన్సిటివిటీ. ఓకే, వీళ్ళలో ఐజీఈ యాంటీబాడీస్ అనేది చాలా ఎక్కువ ఉండి ఈ ఫారిన్ బాడీకి రియాక్షన్ అనేది ఎక్కువ వస్తుంది. ఇది అలర్జిక్ రినైటిస్ అనేది ముఖ్యంగా ముక్కు గారడము, పొద్దున్న లేవగానే ఎక్కువగా తుమ్ములు ఉండడము, ఇలాంటి వాటిల్లో అలర్జిక్ రినైటిస్ మనం ఎక్కువ సిమ్టమ్స్ అన్నమాట. మోస్ట్ కామన్ సిమ్టమ్స్ ముక్కు గారడము, ముక్కు దిబ్బడ, తుమ్ములు రావడము, హెడేక్ ఉండడము. ఒకవేళ సైనస్లోకి మారితే హెడేక్ ఉండడము, చెవి బ్లాక్ అయినట్టు కనిపించడము, అవన్నీ ముఖ్య లక్షణాలు. అలర్జిక్ ఆస్తమా కనుక మనం తీసుకున్నట్టయితే విచ్ ఇస్ ఎ కంటిన్యూమ్. అంటే అలర్జిక్ రైనైటిస్ ఉన్న చాలామంది పేషెంట్స్లలో ఫ్యూచర్లో అలర్జిక్ ఆస్తమా కూడా రావచ్చు. అలర్జిక్ ఆస్తమాలో ఇంకా యాడెడ్ సిమ్టమ్స్ ఏంటంటే కాఫ్ అండ్ వీజింగ్, పిల్లి కూతలు అంటాం కదా, ఆయాసం లాంటిది వచ్చి మనకు పిల్లి కూతలు రావడం జరుగుతుంది. యాడెడ్ సిమ్టమ్స్ అంటే మెడికల్ పరిభాషలో చెప్పాలంటే అలర్జిక్ రైనైటిస్ అండ్ అలర్జిక్ ఆస్తమా కంటిన్యూమ్, ఒకదాంతో ఒకటి లింక్డ్ అనమాట. సో వెన్ యూ ఆర్ ట్రీటింగ్ సచ్ టైప్ ఆఫ్ పేషెంట్స్, మీరు 2 జబ్బులను ట్రీట్ చేయాల్సి ఉంటుంది, రినైటిస్ యాజ్ వెల్ యాజ్ ఆస్తమా. రినైటిస్కి వచ్చేసి మీకు నాసల్ స్ప్రే రూపంలో ఇన్హేల్డ్ కార్టికోస్టిరాయిడ్స్ ఇవ్వడం జరుగుతుంది. సేమ్ ఇన్హేల్డ్ కార్టికోస్టిరాయిడ్స్ ఇన్హేలర్స్ కానీ డిపిఐ అంటే డ్రై పౌడర్ రూపంలో కానీ లేదంటే పంపుల రూపంలో కానీ ఆస్తమాలో లంగ్కి ఇవ్వడం జరుగుతుంది. సో నాసల్ స్ప్రే ఫర్ అలర్జిక్ రినైటిస్ అండ్ ఇన్హేలర్స్ ఫర్ అలర్జిక్ ఆస్తమా. చాలామంది పేషెంట్స్లో 2 యూజ్ చేయాల్సి వస్తుంది. అంటే అలర్జిక్ రినైటిస్ ప్లస్ ఆస్తమా ఉన్నప్పుడు ఇన్హేలర్స్ యూజ్ చేయాలి. ఇక్కడ మీకు డౌట్ రావచ్చు, ఈ స్టిరాయిడ్స్ వాడితే మంచిదేనా? చాలామంది నా క్లినిక్లో అడిగే క్వశ్చన్ ఏంటంటే, సార్ ఇందులో స్టిరాయిడ్ ఉందంట కదా, ఇది వాడితే ఏం కాదా అనేది. సో ద స్ట్రెయిట్ ఆన్సర్ ఏంటంటే ఇవి ఓన్లీ లోకల్లీ యాక్టింగ్, అంటే అక్కడి వరకు మాత్రమే యాక్ట్ చేస్తాయి. సిస్టమిక్ అబ్జార్ప్షన్ అనేది నెగ్లిజిబుల్, అంటే రక్తంలోకి ఇంకే పర్సంటేజ్ చాలా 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 తక్కువ. సెకండ్ థింగ్, ఇన్హేలర్స్ ఆర్ ద సేఫెస్ట్ మోడ్ అనమాట. ఇప్పుడు మీరు ట్యాబ్లెట్ రూపంలో ఇవ్వాలంటే దీనికి ఆల్మోస్ట్ స్టిరాయిడ్ని 1000 times ఎక్కువ ఇవ్వాల్సి వస్తుంది. అంటే ఇది మైక్రోగ్రామ్లో ఉంటే అది మిల్లీగ్రామ్లో ఇవ్వాల్సి వస్తుంది. సో దే ఆర్ నాట్ సేఫ్, వాటి వల్ల సైడ్ ఎఫెక్ట్స్ చాలా ఎక్కువ. లోకల్లీ యాక్టింగ్ వెరీ స్మాల్ డోసెస్, అంటే మైక్రోగ్రామ్లో ఇస్తాయి. ఇప్పుడు మీరు నాసల్ స్ప్రే చూసుకున్నట్టయితే మహా అయితే 25 micrograms to 50 micrograms వరకు ఉంటుంది. అలాగే ఇన్హేలర్స్ రూపంలో 200 micrograms వరకు, 200 to 1000 micrograms ఇవ్వడం జరుగుతుంది. దే ఆర్ లోకల్లీ యాక్టింగ్, డైరెక్ట్ ఎక్కడైతే పని చేయాలో అక్కడే పనిచేస్తున్నాయి. అండ్ సిస్టమిక్ అబ్జార్ప్షన్ అంటే రక్తంలోకి అబ్జార్ప్షన్ అయ్యే పర్సెంటేజ్ చాలా చాలా తక్కువ. అందువల్ల దే ఆర్ సేఫ్, అంటే ఎన్ని రోజులైనా యూజ్ చేయొచ్చు. ఈవెన్ చిన్నపిల్లలు యూజ్ చేయొచ్చు, అన్ని ఏజ్ గ్రూపుల్లో యూజ్ చేయొచ్చు, నీడ్ నాట్ వరీ. సో రెగ్యులర్గా వాడుకోవచ్చు, వీటిలో సైడ్ ఎఫెక్ట్స్ లేదు. వాడకపోతేనే కాంప్లికేషన్స్ వచ్చేది, అంటే ఆస్తమా సివియర్ ఆస్తమాలోకి వెళ్ళిపోయి తర్వాత శ్వాస తీసుకోలేని పరిస్థితి, ఇంకా వేరే ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంటుంది. అలర్జిక్ రినైటిస్ వల్ల మెయిన్ ప్రాబ్లం ఏంటంటే స్కూల్ యాబ్సెన్స్. ఆ ముక్కు ఊరికే కారుతూ ఉండడం, ముక్కు బ్లాక్ ఉండడం, హెడేక్ ఇవన్నీ ఉండడం వల్ల స్కూల్లో పిల్లలు సరిగ్గా కాన్సన్ట్రేట్ చేయడం లేకపోతుంటారు, వాళ్ళకి ఇబ్బందిగా ఉంటుంది. సో రెగ్యులర్గా ఈ మందులు వాడాలి. దాంతోపాటు ఒకవేళ సిమ్టమ్స్ ఎక్కువగా ఉన్నట్టయితే ఓరల్ యాంటీహిస్టమైన్స్ కూడా మనము అలర్జిక్ రినైటిస్లో ఇవ్వడం జరుగుతుంది. ఆస్తమాలో కనుక సిమ్టమ్స్ ఎక్కువ ఉంటే అదర్ డ్రగ్స్ లైక్ మాంటిల్యూకాస్ట్ కానీ, మాస్టెల్ స్టెబిలైజర్స్ కానీ, లేదంటే థియోఫిలిన్స్ కానీ ఎక్కువగా యాడ్ చేయడం జరుగుతుంది. బట్ వెన్ యూ ఆర్ యూజింగ్ ఇన్హేలర్స్ అండ్ నాసల్ స్ప్రేస్ మోస్ట్ ఆఫ్ ద టైమ్స్ మనకు టాబ్లెట్ ఫామ్స్ అవసరం పడకపోవచ్చు.